সমগ্র অন্যায়র বিরুদ্ধে ন্যায় প্রতিষ্ঠিত গরিবাল্লাই, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠিত গরিবাল্লাই, নারী জাতির ইজ্জত যথাযথ প্রতিষ্ঠিত গরিবাল্লাই, সমস্ত বৈষম্য বেগ্গিনরে দূরীভূত গরিয়েরে তামাম পৃথিবীরে নতুন রূপে রূপান্তরিত গরিবাল্লাই আল্লাহ পাক রব্বুল আলামিন রবিউল আউয়াল মাসর 8 তারিখ, 9 তারিখ, মতান্তরে 12 তারিখ, এপ্রিল মাসর 20 তারিখ, 570 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসর 1 তারিখ, 628 বঙ্গাব্দ, সোমবারিগা রাইত, সুবহে সাদেকর টাইম, রাইতর শেষ ভাগ, দিনর শুরুর ভাগ, মক্কা নগরীর কুরাইশ বংশত বাবা আব্দুল্লাহর ঔরসত মা আমেনার গর্ভত পৃথিবীর ভৌগোলিক ম্যাপ অনুযায়ী সমগ্র পৃথিবী ইয়ানর ঠিক মধ্যবর্তী স্থান মক্কা নগরীত সর্বকালের সর্বশ্রেষ্ঠ মহামানব আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমেনা হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আগমন ঘটাই সমস্ত পয়গাম্বর বেগ্গুনর ফাটানর যিয়ান উদ্দেশ্য, সেই উদ্দেশ্যরে পরিপূর্ণতাত ফোঁছাই সমস্ত বৈষম্য বিরোধী আন্দোলন গরিয়েরে তামাম পৃথিবীর মধ্যে ইনসাফ প্রতিষ্ঠিত গরিগে, মিথ্যার বিরুদ্ধে সত্য প্রতিষ্ঠিত গরিগে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠিত গরিগে, নারী জাতির যথাযথ ইজ্জত প্রতিষ্ঠিত গরিগে। অ ভাই, ইজ্জত প্রতিষ্ঠিত গরিগে দে নয়, আল্লাহর পয়গাম্বর আইয়েরে ঘোষণা দিয়ে দে, ও আঁর উম্মত অল, দুনিয়ার জগতর মানুষ অল, যারা দুইজন কন্যা সন্তান লালন পালন গরিয়েরে আদব কায়দা শিক্ষা দি উপযুক্ত পাত্রর হাতর মধ্যে তুলি দিবা, সেই দুইজন কন্যা সন্তান লালনকারী পিতা আমি নবীর সাথে একসাথে জান্নাতত থাইবো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লাহর পয়গাম্বরর আগমন ঘটি সমস্ত অন্যায় অত্যাচার বেগ্গিন দূরীভূত গরি মাত্র 23 বছর নবুয়তি জিন্দেগি সমগ্র পৃথিবী ইয়ানর রূপ পরিবর্তন গরি যেই মকসদ এবং উদ্দেশ্যরে সামনে রাহি আল্লায় আঁরার নবীরে দুনিয়াত ফাটাইয়ে, সমস্ত উদ্দেশ্য এবং টার্গেট বেগ্গিন স্বয়ং সম্পূর্ণভাবে এক চুল পরিমাণ বেশ কম গরন ছাড়া পরিপূর্ণ দায়িত্ব আদায় গরি। সুবহানাল্লাহ। কিন্তু এই যুগ ইয়ানত সর্বপ্রথম ওহি ফাটার দে কি? মাতো না বা। ইকরা। কি? ইকরা মানে ফড়ো। কি ফড়িবো? ব্যাঙ? না মাতে, বাঁদর? কি ফড়িবো? জিঁত ইঁত কি লাইতি ফেলাই দিয়ে। যেডে, পড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি করেছে। হন্নি মিথ্যা হইয়ে দে। ইকরা, ইকরা মানে ফড়ো। আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম এই জমিনর মানুষরে যেই চিঠি দের, অথচ যুগত চলেদ্দে চুরি, ডাহাতি, সন্ত্রাসী, রাহাজানি, সমস্ত লুটতরাজ, সন্ত্রাসী, দুর্নীতি, ইন এক্কানও আল্লায় মানা ন গরে। ফইলা সাতত আল্লাহ হদ্দে ইকরা, ফড়ো। ইয়া অইল নিয়া? ফইলা এন হইতো না। এই আরবর অসভ্য জাতি অল, খবরদার! চুরি ন গরিস, জেনা ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, কন্যা সন্তানরে জীবিত মাটির নিচে দাফন ন গরিস, ইন এক্কানও মানা ন গরি, সর্বপ্রথম আল্লাহ হদ্দে ইকরা, ফর। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন পূর্ব মাদারবাড়ি জামে মসজিদ ও হেদায়েতুল ইসলাম ফুরকানিয়া মাদ্রাসার বার্ষিক সভা এবং অত্র এলাকার মুরব্বি অলর পরামর্শক্রমে যুব সমাজ অলর অক্লান্ত পরিশ্রম এবং মেহনতের বিনিময়ে আয়োজিত সিরতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল একেবারে শেষ পর্যায়ে। সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকর মাহফিলর একেবারে শেষ পর্যায়ে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে আল্লাহর দরবারত গোলাম হিসেবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। ওয়াজ তো শেষ। অনরার অত্র এলাকার কৃতি সন্তান, বর্তমান সময়ের সাড়া জাগানো নন্দিত খতিবে ইসলাম, জামিয়া আরবিয়া ইসলামিয়া জিরির সম্মানিত মুহাদ্দিস, আঁর অত্যন্ত শ্রদ্ধাভাজন বড় ভাই হযরত মাওলানা হাফেজ হুসাইন আল মাহমুদ হাফিজাহুল্লাহু তাআলা ওয়া রাআ। তেঁইর বয়ানর ফরে আঁরা বয়ান গরন মানি জমজমর ফানি হাইয়েরে মথুরা ফানি হাইতে চঅন। ন বুঝন? তারফর এক্কান হতা থাইবো দে, এবছর উয়া সভা সম্মেলন দুনিয়ান এক্কুবারে গরি 11টা হইলে শেষ গরি দিলে এক্কা 12টা অইতো না। এইল্লা এক্কান হতা থাই যাইবো দে, মেক্কুন মাতিবল্লাই আঁই হাজির অই। আর নইলে যেদিক্কিন বয়ান অইয়ে, অনরার খতিব সাব আঁই আইদ্দিয়ে বয়ান গরে। আঁর অত্যন্ত স্নেহভাজন, আদরর, মোহাব্বতর ভাই হাফেজ মাওলানা মুহসিন বিন রফিক, তেঁইও খুব গুরুত্বপূর্ণ বিষয়ভিত্তিক আলোচনা গইজ্জে। যা বয়ান অইয়ে, সামনে অল্ফ যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। পৃথিবীত যুগ যুগ ধরিয়েরে আল্লাহ পাক রব্বুল আলামিন হযরত আদম আলাইহিস সালাম অইতে লই এই ফইয্যন্ত এবং কিয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা যিবা আছে, কিয়াই আইয়ের, কিয়াই যারগই। একই ঘরত থাহে, একই মায় রাঁধে, একই বাফে আনে, একই ডেকচিত ফাত দে, একই চুলাত রাঁধে। কিন্তু ভাতউন হাইয়েরে হদুনর দাঁত উডের আর হদুনর দাঁত, দাদা, হঅ না, হদুনর দাঁত ফরের। হদুনর দাড়ি সাদা অর আর হদুনর দাড়ি গজার, উডের। হদুনর চুল সাদা অর আর হদুনর চুল উডের, কিন্তু ডেকচি অদরগো, মা অদরগো, চুলা অদরগো, হামইন্যা অদরগো, কিন্তু এক ডেকচির ভাতর ভিতর এত প্রকারর অ্যাকশন ইন রাইক্যে দে হনে? আঁরার দেশত বউত নাস্তিক অল আছে দে, আল্লাহ আছে দে ইয়ান বিশ্বাস ন গরে। হদ্দে আঁই থাইলে ন দেইদ্দে। অবে খুব বেগ্গিন তোত্তু দেহা ফরিবো হতা আছে না? বাতাস দেহন না, অক্সিজেন? হদ্দে ন দেই। মানস না? হদ্দে ন মানিলে তো মরি গিয়ুম। তো তুই ন দেইরে বাতাস মানিত ফারিগিয়স, ন দেইরে আল্লাহ কা মানিত ন ফারো? আল্লাহ হদ্দে, বন্দা, আঁর ফরিচিতি লাভ গরিবল্লাই কলেজ, ভার্সিটি, মাদ্রাসা, চুনতি, কারিঙ্গা, বায়তুশ শরফ, ফটিয়া, হাটহাজারী, জিরি, হনো মিক্কা যাই ন ফাইল্লেও তরে তুই চাস না। আয়নার মইধ্যে তরে তুই চাস না। তর ভিতর আঁই আল্লাহর অস্তিত্ব আছে দে ইয়ানর প্রমাণ আছে দে ন না? গম গরি ভালা গরি খিয়াল গইল্লে আঁরে দেইবি। মানুষে ভিটামিন হায় দে কি দি? চাবাই দে? দাঁত দি। চুলে দে নখ দি। চুলে দে নখ ইন বাড়ে। মাসে মাসে হাডা ফরে। দাঁত বাড়ে না? হাডা ফরে না? কিবা চাবার দে ন নে ভিটামিন বেগিন? বাড়িলে দাঁতে না বাড়ে না আছে? নখ বাড়ে? এডেও আঁই আল্লাহর ফরিচয় আছে, আল্লাহ হর। তর ভিতর তুই চা। وفي أنفسكم أفلا تبصرون। ও বন্দা, তরে তুই চাইলে আঁই আল্লাহ আছি দে ইয়ান তুই বুঝিত ফারিবি। এতল্লা বউত মানুষ আছে দে ফন্না বেশ ফইল্লে নাস্তিক অই যায়গই। There is no God হয়। আল্লাহ বলতে কিছু নাই। কিয়া? বিগত দিন অইতে এই ফইয্যন্ত আঁরার দেশত, বিশেষ গরি আঁরার দেশত যেই শিক্ষার সিলেবাস মুসলমানর সন্তান অলরে ফরাইয়্যে, উগ্গা মুসলমানর সন্তান এমএ ফাশ গরিগে, মাস্টার্স কমপ্লিট গরিগে, অনার্স কমপ্লিট গরিগে, কলমা ফইত্তো ন জানে। এডে আরো শিখার দে কি, মানুষ আগে বাঁদর আছিল, বইতে বইতে লেজ্জান হই গিয়্যই, তুরুত গরি উগ্গা ফাল মারি গিয়ে মানুষ অই গিয়্যই। অ বাঁদরর বাইচ্চা বাঁদর। হযরত আদম আলাইহিস সালাম অইতে এই ফইয্যন্ত এবং কিয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা ইবা কিভাবে চলিলে জন্নতত যাইবো, কিভাবে চলিলে জাহান্নামত যাইবো, কিভাবে চলিলে আল্লাহ রাজি অইবো, রসুল রাজি অইবো, কিভাবে চলিলে আল্লাহ নারাজ অইবো, এই জিনিস্সান বুঝাই দিবার লাই আল্লাহ দুই ডইল্যা সিস্টেম রাইখ্যে। কয় ডইল্যা? দুই ডইল্যা। 1 নম্বর অইয়ে দে কিতাবুল্লাহ, আসমানি কিতাবসমূহ আল্লায় ফাটাইয়্যে। 2 নম্বর অইয়ে দে রিজালুল্লাহ। ও লারি ফেলাইতে পারে দেইক্যে। আসল মানুষ অইয়ে দে, ইন একবারে হনো প্রয়োজন নাই। ডাইরেক্ট লাইভ চলের দে আরশো আজিম। ইন হদিন ইয়া সরা অই গিয়ে দে। কেন যে আঁরার বড় অলে মানা ন গরে, আঁরা মানা গরিত পারি না। ইন লারো। আঁত্তু ইতারা চা ফরিবো। বছর একবার আইজ্জো চেয়ারা ন চাইলে গম লাগে না। ইবা লারি ফেলো। ইয়া ঠিক আছে না? উগ্গা অইয়ে দে কিতাবুল্লাহর পদ্ধতি, আর উগ্গা অইয়ে দে রিজালুল্লাহ। কিতাবুল্লাহ মানে আল্লাহ হদুন কিতাব ফাটাইয়্যে। আবার বন্দা কিতাব বুঝিলে না, বুঝাই দিবার লাই নবী রসুল ফাটাইয়্যে। এহন আঁরার নবী সর্বসেরা নবী, শ্রেষ্ঠ নবী, ইয়ান যেন আঁরার আকিদা বিশ্বাস, আঁরার নবী সর্বশেষ নবী, ইয়ানও আঁরার আকিদা বিশ্বাস। অর্থাৎ আঁরার নবীর ফরে নতুন আর হনো নবীর আগমন ন অইবো। আঁরার নবী দুনিয়াত আগমন গরনর সাথে সাথে নবুয়তর দরজা বন্ধ। ও ইন মানুষত্তুন বিশ্বাস রাহা ফরিবো। ইন দৈনিক ডেইলি মুজাকারা আলোচনাত থাহা ফরিবো। এক হাজার শুধু ইক্কা কেন অইয়ে, ইক্কা কেন অইয়ে, আগামী বারত হন আইয়ের, সাতকাইন্যাত হারে দের, চন্দনাইশত হারে দের, ইন লইয়েরে গবেষণা ন গরিগো। মাঝে মাঝে ইনও গবেষণা গরিগো। কি? আঁরার নবী সর্বশ্রেষ্ঠ নবী, ইয়ান যেন আঁরার বিশ্বাস, আঁরার নবী সর্বশেষ নবী, ইয়ানও আঁরার, আঁরার নবীর ফরে আর হনো নতুন নবীর আগমন ন অইবো। ঈসা আলাইহিস সালাম আইবো দে, নতুন নবী ন অইবো, ফুরান নবী। এহন ঈসা আলাইহিস সালামরে তো ইহুদি অলে মারিবল্লা দুঁরার দে, আল্লায় জীবিত হডে তুলি ফেলাইয়ে দে। আসমানত তুলি ফেলাইয়ে। বর্তমান আছে দে হ নম্বর আসমানত? দ্বিতীয় আসমানত। এই মাস উগ্গা গেইয়ে দে, রজব মাসত আঁরার নবী মেরাজর ভ্রমণ গরি গিয়ে দে, এডে দ্বিতীয় আসমানত আঁরার নবীর লই ঈসা পয়গম্বরর কি অইয়ে? সাক্ষাৎ অইয়ে। ঈসা আলাইহিস সালাম ইহুদি অলে যেত্তে মারিবল্লা দুঁরার, রুমর ভিতরে চারিকিনাদি ইহুদি অলে ঘেরাও গরি ফেলাইয়ে মারিবল্লা। ঈসা আলাইহিস সালামর ব্যাপারে ইহুদি অলে বেশি জুলুম গরি দিয়ে। খ্রিস্টান অলে ঈসা আলাইহিস সালামরে বেশি মুহাব্বত গরি গুমরা অই গিয়ই। ইহুদি অলে ঈসা আলাইহিস সালামর উঅর বেশি জুলুম গরি দিয়ে। ঈসা আলাইহিস সালামরে নবী তো ন মানে দে ন মানে, ইহুদি অলে ওয়ালাদুজ জেনা হইয়ে দে, নাউজুবিল্লাহ। নাউজুবিল্লাহ হঅ না। আর খ্রিস্টান অলে মুহাব্বত গইত্তে গইত্তে ডাইরেক্ট আল্লার ফোয়া হই ফেলাইয়ে দে। দুনো দলেই গুমরা, দুনো দল গুমরা। ঈসা আলাইহিস সালামরে যেত্তে ইহুদি অলে ঘেরাও গরিয়ে, হদ্দে হন পজিশনত আছে, চাইবল্লা উগ্গা মানুষ ফাটাইয়ে ভিতরে। তুই যাইয়েরে চাই আ, আঁরা যাই মাত্তর মারিত পারি। এহন মানুষ যিবা ইতারা ফাটাইয়ে চাইবল্লাই, আল্লায় কেন গরিয়ে, মানুষ যিবা ইহুদি অলে ফাটাইয়ে ইবারে চেয়ারান ঈসা আলাইহিস সালামর নান বানাই দি, ঈসা আলাইহিস সালামর সিডত ইবারে শুয়াই, ঈসা আলাইহিস সালামরে উঅর মিক্কা তুলি ফেলাইয়ে। ওয়া রাফিউকা ইলাইয়া, কোরআন শরীফত আছে। ঈসা আলাইহিস সালামরে তুলি ফেলাইয়ে। ইহুদি অলে হদ্দে, আঁরা মানুষ উগ্গা ফাটাই দিবা, এতন ন আইয়ের কে, ঈসা আলাইহিস সালাম হনো হইজ্জা গরের নি এডে? ইতারা ঢুকিয়েরে এডে বিছানাত নেডা ফাইয়ে দে যিবা, ইবারে মারি ফেলাইয়ে। ইবা হারার মানুষ? ইতারার মানুষ। মারিয়েরে তোয়ার। হঅদে আঁরা মেরগি দে ইবা হন? হঅদে ইসে আরে। মানুষ আঁরার উগ্গা হঅ? একজনে হঅদে মেরগি দে ইবা আঁরার উগ্গা হন লা। তো হঅদে ইসে হঅ? ইতারাত্তুন কি অই গিয়ই? আঁজি গিয়ই, অত গরি ন ফারের। তো ফরদি ইতারা হঅদ্দে, আঁরা ঈসারে হত্যা গইর্গি বুলি হঅর। তো আল্লাহ হঅদ্দে, وما قتلوه وما صلبوه ولكن شبه لهم। তারা ঈসারে হত্যা গরিত ন ফারে, সুলিত চড়াইত ন ফারে, বরং মানুষ যিবারে ঈসার পজিশন চাইবল্লা ফাটাইয়ে, ইবারে ঈসার নান বানাই, যার মানুষ তারা তাই মারাইয়ে। যার মানুষ তারা তাই মারাইয়ে। ঈসা আলাইহিস সালামরে যেত্তে আসমানত তুলি ফেলাইয়ে আল্লাহ, ইবার হায়াত হদ্দুর বাকি নাই? ইতারা কিন্তু আল্লাহ তুলি ফেলাইয়ে দে জীবিত। এই হায়াত ইয়ান শেষ গরি ফেললে আবার আইবো দে। টাইম হাছ অই যাইবো ফান লাগের। ঈসা আলাইহিস সালাম আইবার টাইম ন মাতের। হাছ অই যাই। আইবো। শুধুমাত্র এক্কান তলোয়ার দি তামাম পৃথিবীর সমস্ত বেঈমান, ইহুদি, খ্রিস্টান বেগ্গুনর লই যুদ্ধ গরিয়েরে ঈসা আলাইহিস সালামে জয়যুক্ত অইবো। এক্কান তলোয়ার দি। এহন প্রশ্ন, হুজুর, আমেরিকার যে পারমাণবিক আছে, রাশিয়ার যে পারমাণবিক আছে, ঈসা ফয়গাম্বর এক্কান তলোয়ার দিয়েরে মারিবার আগে গুলি মারিয়েরে দূরত্তু ঈসারে মারি ফেলাইলে কেন? ই হঅদ্দে হনে? এডে যুবক অল নাই নি, ইতারার দিলত মধ্যে ইয়ান আইয়ের দে। এক্কান তলোয়ার দি এত বড় বড় শক্তিধর ইহুদি খ্রিস্টান উনরে কেনে মারিবো? তার জবাব দিয়ে দে মুহাদ্দিসিনে কেরাম অলে, হঅদে দুনিয়াত আবিষ্কৃত যত পারমাণবিক অস্ত্র, বোমা, যত প্রকারর আধুনিক যন্ত্রপাতি আছে, ইন বেগ্গিন কার্যকর থাইবো দে ঈসা আলাইহিস সালাম আইয়নর আগ ফইয্যন্ত। ঈসা আলাইহিস সালাম আইয়নর সাথে সাথে সমস্ত অস্ত্র, বোমা বেগ্গিন অটোমেটিক বাস্ট অই যাইবো। ইন আর এক্কানও হাজ গইত্তো ন। এতল্লাই ঈসা আলাইহিস সালাম এক্কান তরবারি দি তামাম পৃথিবীর সমস্ত ইহুদি, খ্রিস্টান, বেঈমান বেগ্গুনরে শায়েস্তা গরি। সুবহানাল্লাহ। ঈসা আলাইহিস সালামরে যেত্তে আল্লাহ আসমানত তুলি ফেলাইয়ে, দীর্ঘ 600 বছর ফইয্যন্ত জমিনর মানুষর লই আসমানি এলমর লই সম্পর্ক ন আছিল। হ বছর? 600 বছর ফইয্যন্ত। অর্থাৎ ঈসা আলাইহিস সালামরে আল্লাহ যেত্তে আসমানত তুলি ফেলাইয়ে, 81 বছর ফইয্যন্ত ঈসাই অল সঠিক ধর্মর অনুসারী আছিল, 81 বছরর ফর অইতে লই দীর্ঘ 600 বছর ফইয্যন্ত মানুষ যাত্তু যেন মনে হয় এন গরি গিয়ে। হইল্লা গরি গিয়ে? ইন আঁই অনরে বর্ণনা দি বুঝাই ন ফারিম। কিছু কিছু বুঝত আইবো বিগত 16-17 বছরর নির্যাতন ইন, জ্বালা ইন, কি এক্কা এক্কা বুঝিবা না অনরা? সাতকাইন্না লোহাগাড়ার মধ্যে বেশ বুঝিবা। এই দেশর মানুষ বেশি আল্লাহ এবং আল্লাহর রসুলর প্রতি বেশি আন্তরিক। আলহামদুলিল্লাহ। কিয়া? আঁরার দেশর মধ্যে যে যে পার্টি, যে যে দল গরিবো গরক গই, ভোট আইলে মাথাত টুপি দিয়ে বলে কেউ না মাতো। ইতে জানে দে, ইন আর কি খাইতো ন, এটা টুপি লাগাইবো। কিন্তু আফসোস এবং দুঃখ অইয়ে দে ভোটর আগেদি টুপি যিবা দে, নির্বাচিত অইলে টুপি ইবা আর গম ন লাগে। ঝামেলা অই দিয়ে দিয়ে। আল্লাহ। প্রকৃত ধর্ম ব্যবসায়ী হারা, যারা ভোটরে কেন্দ্র গরি ধর্ম মানানি কুয়ালায়, পরবর্তী যাই ধর্মর দত্ত ন মানে, উন অইয়ে দে ধর্ম ব্যবসায়ী, আলেম অল ধর্ম ব্যবসায়ী দে ন। আইয়ামে জাহেলিয়ত যিয়ানরে হয়, বর্বরতার যুগ, অজ্ঞতার যুগ, অন্যায়ের যুগ, সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, সমস্ত অপরাধ বেগ্গিন সংগঠিত অদ্দে এক্কান যুগ, তার নাম আইয়ামে জাহেলিয়ত, তার নাম অইয়ে দে অজ্ঞতার যুগ। এই যুগ ইয়ানত মানুষ যেন মনে হয় এন গরের দে। হইল্লা, মেডি দি ফুট দিয়েরে যেন গুরা ফোয়ালে বা সলন ফাতি কেলা হাইবার সইতে এডে জিনিস বানাই। ইন এহন ফোয়ালে ন হায় দে, ইন ঠার ন ফাইবো। মুরুব্বি অলে ঠার ফাইবা না। এডে যেন ফুট দিয়েরে বানায়, এই যুগ ইয়ানত ফুট দি দিয়েরে মূর্তি বানাই বানাইয়েরে এবাদত গরেদ্দে। অর্থাৎ যার খোদারে তে বানাদ্দে। খোদায় বানাইয়ে দে ন, খোদারে তে বানাইয়ে দে। এই যে মূর্তি, ইবা কি এবাদতর মালিক অইত ফারিবো না? লাভ ক্ষতির মালিক অইত ফারিবো না? বিফদত্তুন উদ্ধার গরি নইত ফারিবো না? ন বুঝো, ন মাতো। ফারিবো না? ইন্দু উগ্গা বলে মন্দিরত ফুজা গইত্তো গিয়ে। হ্যাঁ। এদু, এদু। মন্দিরত ফুজা গইত্তো গিয়ে। তো ভগবান যিবারে ফুজা গরের, ইবার সামনে ফুল টুল হদিন লইয়েরে, মালা টালা লইয়ে থিয়াইয়ে, এনগরি। চোক্কাডি থিয়াইয়ে। আতিক্কে দেহেদ্দে মন্দিরত সেরি কিনা দি অন্দরে গিয়ে। হ্যাঁ, ইতে গরিবো কি? ইতে বলে ভগবান ইবারে এনগরি আঁজা গরি ধরিয়েরে দুঁরি নেইল্লই। তো দোয়ানর মাইনষে হঅদ্দে, উডা তরে ভগবানে বাঁচাইয়ে, ইতে হঅদ্দে ফলাই গরদ্দে না, ভগবানরে আঁই বাঁচাইয়ি দে। আঁরে হত্তু ভগবানে বাঁচার দৌড়া। আঁই নইলে তো এতনে ফুরি ছাই যাইত। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। কেউ করিত ফাতর ফুজা, কেউ ফুজিত বৃক্ষলতা। সাকার বুতের নইলে ফুজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ঐ আকারবিহীন খোদার কথা। গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, দুর্গা ফুজা, দরগা ফুজা, সমস্ত কিছু বেগ্গিন বিদ্যমান। সেই আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ এবং বর্বরতার যুগ ইয়ান। আরো আশ্চর্য অইয়ে দে, এডে মানবতার মত ন আছিল দে। এগজা বেগ্গিন বৈষম্য। বেগ্গিন কি? ন মাতো। শব্দ ইবাল্লা বেগ্গুন পরিচিত ন নে? আমারে ই ফরাই নিজে বৈষম্য বিরোধী আন্দোলন সর্বপ্রথম গরিয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সেই আইয়ামে জাহেলিয়ত অজ্ঞতার যুগত হনো মানুষ যদি মারা যাইতো, তো মানুষ মারা গেইয়ে দে ইবার ফোয়ালে বাফর সম্পত্তি ভাগ ন গরে? এডে ন গরে না? এডে বাফর সম্পত্তি ভাগ গরে দে টেম ইবাত নিজর মারে ফোয়ায় শাদি গরি ফেলাইতো, নাউজুবিল্লাহ মিন জালিক। আরো আশ্চর্য অইয়ে দে, সেই আইয়ামে জাহেলিয়ত অজ্ঞতার যুগ ইয়ানত বারগুয়া হনিক্যা নয়, নিজর বাফে আফন কন্যা সন্তানরে গাঁড়িয়েরে মারি ফেলাইতো দে। গাঁড়িয়েরে মারন বুঝন না? ন মাতর। উগ্গুয়া অইয়ে দে মারিয়েরে গাঁড়ন, মারিয়েরে গাঁড়ন মানে আগে মারি ফেলাইয়ে ফরে গেরগি। ইবা ন, ইবা গাঁড়িয়েরে মারিয়ে দে। তার মানে জিঁয়াতা গাঁড়ি ফেলাইয়ে দে। জিঁয়াতা। অফরাধ কি? হনো অফরাধ নাই। শুধু আঁরে কেনে মাইয়াফোয়ার বাফ ডাইবো অফরাধ। আহা। কোরআন শরীফত আল্লাহ হঅর, وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. যাই হোক, সমস্ত অন্যায় অত্যাচার বেগ্গিন চলে। আচ্ছা, এইল্লা এক্কান পরিস্থিতিত আল্লাহ সর্বপ্রথম ওহী নাজিল গরেদ্দে কি? কোরআন শরীফর সর্বপ্রথম ওহী কি? আয়াত হন্না নাজিল অইয়ে দে? হ্যাঁ, কি? তুঁই জানা থা ফরিবো। ব্রাজিলর অধিনায়ক, আর্জেন্টিনার অধিনায়ক, ইন তো জানো। ইন কে জাইন্না নাই? আল্লাহ জানিবার তৌফিক দোক, আমিন। যেই যুগত সমস্ত অন্যায় অত্যাচার বেগ্গিন চলের, শুধুমাত্র কন্যা সন্তানর পিতার পরিচয় ইয়ান এমন লজ্জাবোধ পরিচয়, এমন লজ্জাজনক পরিচিতি আছিল দে, সেই লজ্জাজনক পরিচিতি ইয়ানর হারনে নিজর বাফে কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরে। হনো মহিলাত্তুন মাসিক শুরু অইলে বাড়িত থাহনর সুযোগ ন আছিল, বাইরে যাইয়েরে বাঁদি রাইতো ডাস্টবিনত। হনো মানুষ মারা গেলে সন্তানে বাফর সম্পত্তি ভাগ গরিবার টাইমত নিজর মার অদ্দো শাদি গইত্যো। সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি সব কিছু বেগ্গিন চলের। ঠিক সেই পরিস্থিতিত সমগ্র অন্যায়র বিরুদ্ধে ন্যায় প্রতিষ্ঠিত গরিবার লাই, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠিত গরিবার লাই, নারী জাতির ইজ্জত যথাযথ প্রতিষ্ঠিত গরিবার লাই, সমস্ত বৈষম্য বেগ্গিনরে দূরীভূত গরিয়েরে তামাম পৃথিবীরে নতুন রূপে রূপান্তরিত গরিবার লাই আল্লাহ পাক রব্বুল আলামিন রবিউল আউয়াল মাসর 8 তারিখ, 9 তারিখ, মতান্তরে 12 তারিখ, এপ্রিল মাসর 20 তারিখ, 570 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসর 1 তারিখ, 628 বঙ্গাব্দ, সোমবারিগা রাইত, সুবহে সাদেকর টাইম, রাইতর শেষ ভাগ, দিনর শুরুর ভাগ, মক্কা নগরীর কুরাইশ বংশত বাবা আব্দুল্লাহর ঔরসত মা আমেনার গর্ভত পৃথিবীর ভৌগোলিক ম্যাপ অনুযায়ী সমগ্র পৃথিবী ইয়ানর ঠিক মধ্যবর্তী স্থান মক্কা নগরীত সর্বকালের সর্বশ্রেষ্ঠ মহামানব আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমেনা হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আগমন ঘটাই সমস্ত পয়গাম্বর বেগ্গুনর ফাটানর যিয়ান উদ্দেশ্য, সেই উদ্দেশ্যরে পরিপূর্ণতাত ফোঁছাই সমস্ত বৈষম্য বিরোধী আন্দোলন গরিয়েরে তামাম পৃথিবীর মধ্যে ইনসাফ প্রতিষ্ঠিত গরিগে, মিথ্যার বিরুদ্ধে সত্য প্রতিষ্ঠিত গরিগে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠিত গরিগে, নারী জাতির যথাযথ ইজ্জত প্রতিষ্ঠিত গরিগে। অ ভাই, ইজ্জত প্রতিষ্ঠিত গরিগে দে নয়, আল্লাহর পয়গাম্বর আইয়েরে ঘোষণা দিয়ে দে, ও আঁর উম্মত অল, দুনিয়ার জগতর মানুষ অল, যারা দুইজন কন্যা সন্তান লালন পালন গরিয়েরে আদব কায়দা শিক্ষা দি উপযুক্ত পাত্রর হাতর মধ্যে তুলি দিবা, সেই দুইজন কন্যা সন্তান লালনকারী পিতা আমি নবীর সাথে একসাথে জান্নাতত থাইবো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লাহর পয়গাম্বরর আগমন ঘটি সমস্ত অন্যায় অত্যাচার বেগ্গিন দূরীভূত গরি মাত্র 23 বছর নবুয়তি জিন্দেগিত সমগ্র পৃথিবী ইয়ানর রূপ পরিবর্তন গরি, যেই মকসদ এবং উদ্দেশ্যরে সামনে রাহি আল্লায় আঁরার নবীরে দুনিয়াত ফাটাইয়ে, সমস্ত উদ্দেশ্য এবং টার্গেট বেগ্গিন স্বয়ংসম্পূর্ণভাবে এক চুল পরিমাণ বেশ কম গরন ছাড়া পরিপূর্ণ দায়িত্ব আদায় গরি। সুবহানাল্লাহ। কিন্তু এই যুগ ইয়ানত সর্বপ্রথম ওহি ফাটার দে কি? মাতো না বা। ইকরা। কি? ইকরা মানে ফড়ো। কি ফড়িবো? ব্যাঙ? ন মাতে, বাঁদর? কি ফড়িবো? যিঁত ইঁত কি লাইতি ফেলাই দিয়ে। যেডে, ফড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি করেছে। হন্নি ফইত্তো হইয়ে দে? ইকরা, ইকরা মানে ফড়ো। আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম এই জমিনর মানুষরে যেই চিঁডি দের, অথচ যুগত চলেদ্দে চুরি, ডাহাতি, সন্ত্রাসী, রাহাজানি, সমস্ত লুটতরাজ, সন্ত্রাসী, দুর্নীতি, ইন এক্কানও আল্লায় মানা ন গরে। ফইলা সাআতত আল্লাহ হদ্দে ইকরা, ফড়ো। ইয়া নিয়া? ফইলা এন হইতো না। এই আরবর অসভ্য জাতি অল, খবরদার! চুরি ন গরিস, জেনা ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, কন্যা সন্তানরে জীবিত মাটির নিচে দাফন ন গরিস, ইন এক্কানও মানা ন গরি সর্বপ্রথম আল্লাহ হদ্দে ইকরা, ফড়ো। কিয়া? উগ্গা অইয়ে দে অফরাধ দমন গরন, উগ্গা অইয়ে দে কি? অফরাধ গরেদ্দে ইয়ান দমন গরন। আর উগ্গা সিস্টেম আছে দে অফরাধ ন গরিবার ব্যবস্থা গরন। হতা বুঝাই ন জানি। উগ্গা অইয়ে দে চুরি গরেদ্দে ইতার আত হাডাত আছে। আর উগ্গা অইয়ে দে চুরি উদ্দো গরা ন ফরে ফান ব্যবস্থা গরন। হন্না ভালা? আত হাডন। আঁরার খতিবে আজম রহমতুল্লাহ আলাইহি যেত্তে ভোডত থিয়াইয়্যে, তো সাংবাদিকে প্রশ্ন গরেদ্দে, হুজুর, অনে রাষ্ট্রীয় ক্ষমতা ফাইলে কিভাবে দেশ চালাইবেন? কোরআন শরীফ দি। কোরআন শরীফ দি দেশ চালার মানে কি? দেশ ইয়ান এক্কান গাড়ির নান, কোরআন শরীফ ইবা দি ঠেলি ঠেলি চালাইবো তাইলে ন। অর্থাৎ কোরআনর আইন বাস্তবায়ন গরিবো। তো সাংবাদিকে প্রশ্ন গরেদ্দে, হুজুর, কোরআনর আইন বাস্তবায়ন গইল্লে কোরআনর মইধ্যে তো চুরি গইল্লে কি আছে? হদ্দে আত হাডি দন। তো অনে যদি চুর বেগ্গুনর আত হাইট্টো চাইলে ইয়ান বাংলাদেশ ন, ফঙ্গু দেশ অই যাইবো। হজন চুরর আত হাডিবেন, এডে বেগ্গুন চুর। এডে? ন মাতর। ইন দোষ শুধু চুরি গরেদ্দে ইতারার ন, আঁরার। আঁরা উগ্গা 2000 টিক্কা ঘড়ি চুররে ফিছে আত বাঁধিয়েরে, মুরাই বাঁধিয়েরে, মাথার চুলদ্দ কাঁচি দিয়েরে মারি। হাজার হাজার কোটি টিঁয়া চুরি গরে দে উন আইলে জি স্যার, জি স্যার হই সালাম গরি। দোষ আঁরার। হতা তো আটকি যার গই। এক্কা সিয়ার দিয়ে দিলে, এক্কা সিয়ার আনো আছে। এই সিয়ার আছে তো। না তো হতা বাজি যার গই তো। ও সিয়ার কেন দিতে হবে? আল্লাহ ইজ্জত দিয়ে, অনরা ইজ্জত ন দিতেন। সামনে অইতে মাহফিল গইল্লে হাফেজ হোসাইন আল মাহমুদর নাম বেগ্গুনর উদ্দে দিবেন। ইয়ান জুলুম অইয়ে। ইয়ান জুলুম অইয়ে। যে এলাকার মইধ্যে ইয়ান আঁর ভাইয়ে বয়ানর মইধ্যে হইয়ে, যে এলাকার মইধ্যে, যে সমাজর মইধ্যে, যে দেশর মইধ্যে জ্ঞানী মাইনষর দাম নাই, এই দেশত আর জ্ঞানী মানুষ ন উডিবো। এতল্লা যদি ওলামায়ে কেরামর ধারাবাহিকতা সিলসিলা ইবা বাকি রাইতো চাইলে, আগদি দেশত্তে জুনা জুনরে কদর গরিবো। ইয়ার দেশত সিস্টেম অইয়ে উল্টা। মসইদর মাডর মইধ্যে ওয়াজ গরিবল্লা বক্তা আইন্যে দে 90,000 টিঁয়া দি। এই মসইদর ইমাম সাবর বেতন 7,000 টিঁয়া, 4 মাস বাকি। কেনে? আল্লাহ বুঝিবার তৌফিক দোক, আমিন। আঁর হতা কি হইদ্দে? খতিবে আজম সাব হইয়ে দে, চুর বেগ্গুনর আত হাডিলে ইয়ান আর বাংলাদেশ ন, কি দেশ অই যাইবো দে? ফঙ্গু দেশ। তো খতিবে আজমে জোয়াব দিয়ে দে, হদ্দে ও আত বেগ্গুনর হাডা ন ফরিবো, দুয়ার হাইট্টাম দে, উগ্গা হাডিয়েরে নতুন ব্রিজর ইয়ান লটকাই দিয়ুম, আর উগ্গার হাডিয়েরে কাঁচপুর ব্রিজর ডাহার মইধ্যে ঢুকি বইস্যে দে, ইয়ান লটকাই দিয়ুম দে, এইভাবে গোডা দুনিয়ার চুর বেগ্গুন ঠিক অই যাইবো। আত বেগ্গুন হাডা ন ফরে তো, দুয়া হাডিলে। সর্বপ্রথম যেই যুগত সমস্ত অন্যায় বেগ্গিন চলের বিদ্যমান, সেই যুগত আল্লাহ পাক রব্বুল আলামিন অফরাধ এক্কানও মানা ন গরি, এন উগ্গা আয়াত নাজিল গরেদ্দে, যিবার লাই অফরাধর লাই বাহ্যিক দৃষ্টিকোণ থেকে হনো সম্পর্ক নাই। আসলে গভীর দৃষ্টি দিলে সম্পর্ক আছে। কিয়া? উগ্গা অইয়্যে দে অফরাধ দমন গরন, আর উগ্গা অইয়্যে দে অফরাধ ন অইবার ব্যবস্থা গরন। ইত্তে যদি আল্লায় সর্বপ্রথম এন হয়, ওই চুরি ন গরিবি, ডাহাতি ন গরিবি, ইন ন গরিবি, এইল্লে তো অন্যায় অত্যাচার অফরাধ বউত আছে। তা আল্লাহ হদ্দে অফরাধ অত্যাচার অন্যায় ইন কিয়ল্লাই অইয়্যে দে? দীর্ঘদিন ফইয্যন্ত এই জাতি উন 600 বছর ফইয্যন্ত আসমানি এলমর লাই তারার লাই সম্পর্ক ন আছিল, কোরআনর লাই সম্পর্ক ন আছিল। এই আসমানি এলম কোরআনর লাই সম্পর্ক ন থাহনর হারনে আমি আল্লার ফরিচিতি তারা ন ফায়, আঁর ফরিচিতি ন ফায় দে আঁর ভয় তারার অন্তরত নাই। আঁর ভয় যেত্তে নাই, এবার ইতে সুদ হাইলেও ন ডরার, ঘুষ হাইলেও ন ডরার, বইনরে তরহাত্তু মাহরুম গইত্তেও ন ডরার, ভাইয়রে ঠকাইয়েরে 4 ঘন্টা বেশ লই কেলাফ বাঁধি ফেলাইতেও ন ডরার, আরেকজনর বাড়িঘরত আক্রমণ গইত্তেও ন ডরার, মোটামুটি সমস্ত অন্যায় অত্যাচার এক্কান অইতে গরিবার পিছত ইতাত্তুন ভয় ডর ইয়ান সৃষ্টি ন অর। কিয়া? আসল জিনিস ইয়ান নাই দে। আসল জিনিস কি? আল্লার ফরিচিতি লাভ গরি আল্লার ভয় অন্তরত রাহন। এই আল্লার ভয় অন্তরত আইবল্লাই সর্বপ্রথম আল্লাহ হদ্দে অন্যায় অত্যাচার পাপাচার যেদিক্কিন অর, ইন বেগ্গিনত্তুন বাঁচিবার একমাত্র ফথ অইয়্যে দে, ও দুনিয়ার জগতর মানুষ, আসমানি এলম, কোরআনর এই এলমর লাই সম্পর্ক গরি, আঁই আল্লার ফরিচিতি লাভ গরি, আমার ভয় অন্তরত রাহো, দেইবা দে অটোমেটিক সমস্ত অন্যায় অত্যাচার বেগ্গিন বন্ধ অই যাইবো। বেগ্গিন বন্ধ অই যাইবো। সমস্ত অত্যাচার অন্যায় যত গুনাহ আছে, বেগ্গিনর পিছে হারন কি? শুধু এক্কান। আল্লারে ন ডরার দে। আল্লার ভয় নাই দে ইয়ান। এই ইয়ান আইবল্লাই আল্লাহ সর্বপ্রথম হদ্দে ইকরা, ফর। আঁর নবীয়ে হদ্দে মা আনা বিকারিইন, আঁই ফরিত ন জানি। কিয়া? আঁর নবী আছিল দে উম্মি। উম্মি মানি মূর্খ নয়, উম্মি মানি আনপড় নয়, শাব্দিক অর্থ যিয়ান অইবো। আঁর নবীর উম্মি মানি যিবায় দুনিয়ার মইধ্যে হনো গিয়াত্তুন লেহাফরা ন গরে, হনো প্রতিষ্ঠানত যাইয়েরে ভর্তি ন অয়, হনো উস্তাদর সামনে যাইয়েরে দুই জানুয়াই বইয়েরে শিক্ষা অর্জন গরা ন ফরে। কিয়া? আল্লাহ হদ্দে, আঁই আগর ফরর সমস্ত এলম বেগ্গিন আমার নবীর সিনাত আমি আল্লাহ নিজ দায়িত্বে আমার নবীরে দান গরি দিই। সুবহানাল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ঈমান, হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বুয়দ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল ও নজিরি। আদম বসফে মাহশর ও যুররিয়তে আদম, দর জিল্লে লেওয়ায়েদ কে খতিবি ও আমিরি। হযরতে জিব্রাইল আলাইহিস সালাম আঁর নবীর হাছে আইয়েরে হদ্দে, ইকরা, ফর। আঁর নবী হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। জিব্রাইলে আঁর নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে আবার হদ্দে, ইকরা, ফর। আল্লার নবী আবার হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। দ্বিতীয়বার আবার চাপ দিয়ে আবার হদ্দে, ইকরা, ফর। আল্লার নবী হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। তৃতীয়বার আবার চাপ দিয়ে। ও, কিয়া? ইয়ান কিয়া? ইস্তিয়ার। পূর্ব মাদারবাড়ি, ইয়ান পূর্ব মাদারবাড়ি। ইয়ান এক্কান ইস্তিয়ার ন? এডে হদ্দুর ফটোস্টেট মেশিন আছে না দেখিও? ফটোস্টেট মেশিনে দি। এডে যদি ইয়ান উদ্দি দি, নিচে দি আরেক্কান সাদা হাবজ দিলে, এনগরি উগ্গা চাপ দিলে, এডে লেহা বেগ্গিন সাদা হাবজ ইয়ান উডি যাগই দে। সব যে ফটোস্টেট গরার, ইতে মাথা উঠাই এক্কান চুল ফরগি দিয়ে না, চকত ধইজ্জে দে। না? হদ্দে জিব্রাইলে তিন্নো কা চাপ দিল? জিব্রাইলে তিন্নো চাপ দিয়ে দে কিয়ল্লাই? হদ্দে জিব্রাইলে ফটোস্টেট গরাই দিয়ে দে। কি ফটোস্টেট গরাইয়ে দে? হদ্দে আদম অইতে ঈসা ফইয্যন্ত যত নবী রসুল আল্লাহ দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুল বেগ্গুনর এলম জিব্রাইলর সিনার মইধ্যে আছে। আঁর নবীর সিনার লাই বাজাইয়েরে চাপ দিয়ে মানি, তিন চাপে সমস্ত নবী অলর এলম বেগ্গিন আঁরার নবীর সিনাত ট্রান্সফার গরি দিয়ে দে, সুবহানাল্লাহ। উম্মি লকব মাহে আরব মরকজে ইমান, হর এলম আমল রা তুম দারি ও মুদিরি। একতা কে বুয়দ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল ও নজিরি। আদম বসফে মাহশর ও যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। ইবা এক অর্থ। এই আয়াত ইবার তফসির আঁরার উস্তাজে মুহতারাম, আঁরার সাতকানিয়া লোহাগাড়ার এই কৃতি সন্তান, আল জামিয়াতুল ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, হাকিমুল ইসলাম, আল্লামা মুফতি আব্দুল হালিম বুখারী, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, রহমতুল্লাহি তাআলা আলাইহি, রহমাতান ওয়াসিআতান মুতালাজিমাতান ইলা ইয়াউমিদ্দিন। বেগ্গুনে হন আমিন ইয়া রাব্বাল আলামিন। আল্লাহ হুজুরর কবররে নূরে রহমত দি ভরপুর গরি দোক, আমিন। হুজুরে ইয়ত খতিবে আজমর রেফারেন্স আরেক্কান অর্থ গরি। ইয়ান অইয়ে দে, জিবরাইল যেত্তে আইয়েরে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে হদ্দে ইকরা, ফর। তো আঁরার নবী মা আনা বিকারিইন হইয়ে দে, আঁই ফরি ন জানি, আসলে ইয়ানর মানি বলে আঁই ফরি ন জানি হইয়ে দে নয়। আঁই ন ফরিগিয়ুম হইয়ে দে। আঁই, আল্লাহ মাতো না বা। আঁই ন ফরিগিয়ুম। জিবরাইলে হদ্দে ইকরা, ফর, আঁরার নবী হদ্দে ন ফর। ন ফরিগিয়ুম। কিয়া? হদ্দে ইয়ার আগদি আঁরে আবু জেহেলে বউত কিছু ফরাইতো চাই। আবু লাহাবে বউত কিছু ফরাইতো চাই। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, আস ইবনে ওয়াইল, বেঈমান কাফের অলে বউত কিছু ফরাইতো চাই আঁরার নবীরে। ন চাই? একদিন আইয়েরে আবু জাহেলে আঁরার নবীরে ফরাইতো চার, কি হর? মুহাম্মদ, হইজ্জা ফসাদ গম না, বুইজ্জো না? আঁরা বেগ্গুন মিলি যাইগি। ঐক্যর বেশি প্রয়োজন। একতাবদ্ধ থাকা ফরিবো। বুইজ্জো না? আঁরা বেগ্গুন এক অই যাইগি। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, হন ফর্মুলায় এক অইবি দে ইয়ান হ। এনে এক অইতো হইয়ে বুলি জাসদ বাসদর লাই এক অই যাবি? গাধা নিগর লাই এক অইবি দে? কিয়ত এক অইবি? আবু জাহেলে হদ্দে, মুহাম্মদ, এক অই যাইগই। কিয়ত? কিয়ল্লা এক অওয়া ফরেদ্দে? হদ্দে তুঁই যেই দেশর, আঁরাও এই দেশর, তুঁই যেই বংশর, আঁরাও এই বংশর। হঠাৎ গরি তুঁই নতুন উগ্গা ধর্ম আনিয়েরে মানুষ দুই ফাট গরি ফেলাইলা। ইন সুন্দর ন লার, আঁরা বেগ্গুন আবার মিলি যাইগই, এক অই যাইগই। আঁরার নবী হদ্দে, হইল্লা এক অইতে হদ্দে, আবার হ। আবু জাহেলে হদ্দে, বছরে হ মাস? হদ্দে 12 মাস। বছরে হ মাস? তইলে আঁরা এক অই যাইগই। হইল্লা? 6 মাস। আঁরা যেতুক্কুন কাফের মুশরেক আছি, উন বেগ্গুন সহ, তুঁয়ারা সহ বেগ্গুনে 6 মাস উয়ান লাগাতার আল্লাহর এবাদত গরিগিয়ুম। জুন যেত্তে শেষ অইবো, জুলাইর 1 তারিখ অইতে ডিসেম্বরর শেষ ফইয্যন্ত আর 6 মাস ন, ইয়ানর মইধ্যে তুঁই সহ, তুঁয়ার সাহাবায়ে কেরাম বেগ্গুন সহ, বেগ্গুন আঁরার মূর্তির এবাদত গরিবো। ফুয়াইন্যা ফুয়াইন্যা। ঠিক না বেঠিক? ঠিক বলে। আঁরার সবচেয়ে বড় রোগ অইয়ে দে ইয়ান। ইয়ত ঠিক হইলে ইমান যাইবো দে ন নে? এক্কা উসরাইয়েরে ঠিক হইয়ো না। যিয়ত ইয়ত ঠিক হই ন ফারে, ইয়ত কেনে ঠিক অইবো? ইয়ত একবারে বেঠিক। ইয়ত একবারে। 6 মাস উয়ান বলে বেগ্গুনে মিলি আল্লাহর এবাদত গরিবো, আর 6 মাস উয়ান বলে বেগ্গুনে মিলি মূর্তির এবাদত গরিবো। এক গরি ফেলাদ্দে। আল্লাহ হদ্দে, আমার হাবিব, এইরকম একতার প্রয়োজন নাই। বোতল ফুরা ফরের বুলি দুধর ফোঁয়ারে পেশাব কেনে রাইবে? একতা অওয়া ফরের বুলি তৌহিদর ফোঁয়ারে শিরিক কেনে ঢুকাই দিবে? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনর হাছে নির্দেশনা জারি গরির। কাফের অলরে অনে হই দন, কুল ইয়া আইয়ুহাল কাফিরুন, লা আ'বুদু মা তা'বুদুন, ওয়ালা আনতুম আবিদুনা মা আ'বুদ, ওয়ালা আনা আবিদুম মা আবাদতুম, ولا أنتم عابدون ما أعبد، لكم دينكم ولي دين। আল্লাহ হদ্দে নবী, অনে তারারে হই দন কাফের অল। ইতারা যে সমস্ত মূর্তি প্রতিমার এবাদত গরের, ইনর এবাদত অনে ন গরিবান। কিয়া? অনর দ্বীন অইয়্যে দে হক, সইত্য। ইতারার ধর্ম ইবা অইয়্যে দে মিথ্যা। ইতারা যিবা বানাই লইয়্যে ইবা অইয়্যে দে মিথ্যা। এতাল্লাই অনে কি ন গরিবান? ইতারা যিনর এবাদত গরের, ইনর এবাদত ন গরিবান। আর ইতারাও অনে এবাদত গরন দে আল্লাহর, আঁর এবাদত গরন দে ইন হনো ইতারাও গইত্তো ন। ইন এনে ফাম দের দে। শেষদি যে কি হর? لكم دينكم ولي دين। ইবার অর্থ কি? তোঁয়ারার দ্বীন তোঁয়ারাল্লা সঠিক, আঁরার দ্বীন আঁরাল্লা সঠিক, হ্যাঁ? মাশাআল্লাহ। বউত জাগাত হই ফেলি দিয়ে। ও যার ধর্ম তাল্লাই, ইতার গইতাল্লা ঠিক, আঁর আঁল্লা ঠিক, মানে হই না, ইতার গইতাল্লা ঠিক বলি। لكم دينكم ولي دينর অর্থ অইয়্যে দে, তোঁয়ারা যে হাজ গরর দ্বীন হিসাবে ইনর বদলা আল্লায় মাইর দিবো। ولي دين মানি আঁরা যে সঠিক ধর্ম ফালন গরির ইনর বদলা আল্লায় আঁরারে জন্নত দিবো। দুনিয়ান এক ডইল্যা ন, ইতারা গিন ইতারাল্লা, আঁরা এইল্যা ন। তইলে এই ফন্না ইন ফরাইতো চাইয়্যে দে না আঁরার নবীরে? তা আঁরার নবী ফরিগিয়ে না? ন ফরে। ন ফরিয়েরে এডে গারে হেরার ভিতর ঢুকাই দিবো এতেকাফত। এডে যাইয়েরে যেত্তে জিবরাইলে হর ইকরা ফর। হদ্দে ন ফরিগিয়ুম। কিয়া? হদ্দে ইয়ার আগে আঁরে বউত কিয়ে বউত কিছু ফরাইতো চাইয়্যে, ফরা ফরিবো দে, ইয়ার এডে আগে, এডে আইয়েরে কি ফরার দে? আগে বিষয় ঠিক গর। এবার জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আবু জেহেলে ফরাইতো চাইয়্যে দে ইন ফরাইদ্দে নয় আঁই। আঁই তো আইস্যি দে ওই রবর পক্ষত্তুন, যেই রবে অনরে সৃষ্টি গরিগিয়ে, সেই রবর নাম নিয়েরে ফরা আরম্ভ গর। اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। এন হঅনর সাথে সাথে আল্লাহর পয়গম্বর তাৎক্ষণিকভাবে ফরা আরম্ভ গরিগিয়ে। সর্বপ্রথম ওহী নাজেল অইয়্যে, কিন্তু আল্লাহর পয়গম্বর খুব ডরাই গেইয়্যে। ওহী অইয়্যে দে বেশি ভারী জিনিস। এইল্যা ওহীর এলম ইন যারার সিনাত আছে, মানুষ উনও বেশি ভারী, ইতারার চোখর ফানিও বেশি ভারী, ইতারার আওয়াজও বেশি ভারী। কিয়া? হদ্দে যারার সিনার ভিতর আসমানি ওহীর এলম আছে, ইতারা হনো হতা হইলে সাথে সাথে প্রতিপক্ষ বানাইয়েরে বিরোধিতা ন গরিগিয়ে। ইতারার চোখর ফানি জমিনত ফইল্যে আল্লাহর আরশে আজিমত যাইতে দেরি ন গরে। গরে না? নামাজ আছে। আর আগে হুজুরে হইয়্যে, বউত মাইনষে হয় যে, "Student power is the best." ছাত্রদের পাওয়ারই পরিবর্তনের জন্য যথেষ্ট। আঁই মনে গরি দে নয়, ছাত্রর পাওয়ার নয় এডে। এডে আসল অইয়্যে দে ভিতরে এক্কান জিনিসর পাওয়ার আল্লায় ছাত্র অলরে ব্যবহার গরি দিয়ে। আল্লায় ছাত্র অলরে ব্যবহার গরি দিয়ে। যেই দিন এই বাংলাদেশর মতো এক্কান দেশত, যেই দেশর জমিনর প্রত্যেকটা কোণার মধ্যে প্রত্যেকটা মেডিয়ে সাক্ষী দেদ্দে আল্লাহর অস্তিত্বর সাক্ষী। যেই জমিনত বসবাস গইল্যে হিন্দুয়ে পর্যন্ত ইনশাআল্লাহ হঅ। এই চাও, এডে হিন্দু অলর দোয়ান আছে, এডে যাইয়েরে বাজার গরি গিয়ো না। তো বাজার গইল্যে কি হইবো? ঠিক আছে, যন, আল্লাহর হাওলা। হ্যাঁ? ভগবানর হাওলা না হবি, তুই আল্লাহর হাওলা কা হ? ইনশাআল্লাহ, সুবহানাল্লাহ, ইন বেগ্গিন মারের হনে? স্বপন দাস। ইতে। কিরে তুই কি ইন হর? হদ্দে দেশ ইয়ান এইল্যা দে। এডে ডানে চঅ, বামে চঅ, সামনে ফিছনে সব জাগার মধ্যে যেহেতু মুসলমানর বসতি, ইতারাল্লা উডক বডক গইত্যে গইত্যে, ইতারার মুখদি শব্দ ফুইনতে ফুইনতে, আঁরাত্তুন এহন আই যাগই দে ইনশাআল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। এইল্যা এক্কান ইসলাম প্রিয় দেশর মইধ্যে উম্মতর ওলামায়ে কেরাম অলরে কেইলর মইধ্যে রশি বাঁধি যেদিন আদালতত তুলের, আর নাট্য নাচনি গায়িকা নায়িকারে যেঁত্তে আতর মইধ্যে মেহেদি দিয়েরে দের, এদিন সারা দেশর অনেক আল্লার বান্দা অলে চোগর ফানি ফেলাইয়ে জায়নামাজত। এদিনত্তুন সরকার পতন শুরু অইয়ে। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ আসমানি এলম বেশি ভারী। আল্লার পয়গম্বরর সর্বপ্রথম যেঁত্তে ওহি নাজিল অইয়ে, আঁরার নবী ভয় ফাই গিয়ই, ডরাই গিয়ই, শরীরর মইধ্যে বেশি চাপ ফরি গিয়ে, প্রচণ্ড জ্বর উডি গিয়ই, দুঁরি আই গিয়ই। সেই যুগর মইধ্যে তৎকালীন আঁরার নবীর স্ত্রী আছিল দে আঁরার আম্মাজান, ইসলামর লাই অনেক কিছু ত্যাগ গরইন্যা একজন ভদ্র মহিলা, আঁরা বেগ্গুনর আম্মাজান, সর্বপ্রথম ইসলাম ধর্ম গ্রহণকারী হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। আইয়েরে আল্লার পয়গম্বরে হযরতে খদিজাতুল কুবরারে হঅদ্দে, "জাম্মিলুনি, জাম্মিলুনি।" খদিজা রে, আঁরে এক্কান চাদর জাফাই দঅ, বেডশিট জাফাই দঅ, হম্বল জাফাই দঅ। ইন্নি খশিতু আলা নাফসি, আঁত্তুন বেশি ভয় লাগের, আঁই তো কেন আর ন বাইচ্চুম ফঅন লার। হযরতে খদিজাতুল কুবরা, আঁরার আম্মাজান রাদিয়াল্লাহু আনহায় হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কাল্লা ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। আল্লায় অনরে জিন্দেগিত অসম্মানিত গইত্তো নয়। কিয়া? অনত্তুন এমন কিছু চরিত্র আছে দে, এই চরিত্র ইন যদি হনকিয়ার হাছে থাহে দে অয়, এইল্যা মানুষ ইবারে আল্লায় হনদিন অসম্মানিত ন গরে। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম এই জাতিরে, এই মুসলমান জাতিরে, এই দুনিয়ার মানুষরে দীর্ঘ 600 বছর ফরে আইয়েরে এমন উগ্গুয়া আয়াত নাজিল গরি গিয়ে, ইকরা বিসমি রাব্বিকাল্লাযী খলাক। অর্থাৎ যদি সমস্ত অন্যায় অত্যাচার বেগ্গিন দূরীভূত গইত্তো চঅ, আল্লার লয় সম্পর্ক গইত্তো চঅ, বেগ্গুনে কোরআনি শিক্ষারে সমাজর মইধ্যে বাস্তবায়ন গরো, আল্লার পরিচয় ফা যায় দে এইল্যা এলমর চর্চা গরো। কিয়া? ইতিহাস সাক্ষী, বাস্তবত তার লয় একদম শত ফিশত মিল। ইয়ান অইয়ে দে, যেঁত্তে 600 বছর ফইয্যন্ত জমিনর লাই, জমিনর বাসিন্দার লাই, আসমানি এলমর লাই সম্পর্ক ন আছিল, এই যুগর মানুষুন হাইওয়ান এবং পশু পাখিত্তুনও নিকৃষ্ট অই গিয়ে, নাউজুবিল্লাহ। এতল্লা সর্বপ্রথম আল্লাহ কোরআন শরীফর আয়াত নাজিল গরেদ্দে, ইকরা বিসমি রাব্বিকাল্লাযী খলাক। কিয়া? হয়তো গোটা পৃথিবী ইয়ান ঠিক গরিবল্লাই এডে পুলিশ দিয়েরে ন ফারিবো। কিয়া? এই যে সামনে রমজান আইয়ের, রমজান মাসত রোজা হারে হয়? রোজা হয় যে দিনর বেলাত রোজার নিয়তে তিন্নান জিনিসত্তুন বিরত থাহন। হঅ চাই, রোজা হারে হয় দে? রোজা রোজা, আরে রোজা রোজা ন। রোজা হয় দে হারে? রমজান মাসত দিনর বেলা রোজার নিয়তে হউয়ান জিনিসত্তুন বিরত থাহন? তিন্নান। হানা, ফিনা, স্ত্রী সহবাস। এই তিন্নান জিনিসত্তুন বিরত থাহনর নাম রোজা। আচ্ছা, এই রোজা যদি আল্লার হুকুম ন অইয়েরে সরকারি হুকুম অয়, করোনার টিকার কার্ডর নাম অইলে, আঁরা বানাই ফেলি দে ন মারি, উগ্গুয়া মারি মারলে। হ্যাঁ, বানাইতে কি আল্লাহ বিদেশ যাইবার সময় বলে এয়ারপোর্টত চেক গরিবো তো গরিব কি বাজি গিয়ে বানাই ফেলি। ইন যদি সরকারি অর্ডার অয়, রোজা ইবা একজনর ফোঁয়ারে উগ্গুয়া উগ্গুয়া পুলিশ দি, ডেইলি জানাজা হওয়া না হচ্ছে না। হ্যাঁ, গরম মারি ফেলে কিন্তু ডাইরেক্ট। আর পুলিশ দিলে বাথরুমর ভিতরে যদি কেইলর ভিতরে কেলা বন্ধ ঢুকিলে পুলিশ দেয় না। এই ফানি হদিন নইলে তো হাই ফেলে ভিতরে কি? তইলে ফুলিশর ডরে মানুষ অফরাধ মুক্ত নয়, যেতন দেহে তন। কিন্তু বন্দা যিবা আল্লারে ডরাইয়েরে, আল্লারে ভয় গরিয়েরে অফরাধ মুক্ত অইয়ে, গুনা ছাড়ি গিয়ে, ইবা ফরবর্তী গুনা ইয়ান বেশ ডরায়। এতল্লা আঁরার মুরব্বি অক্কলে জাগায় জাগায় যে মানুষ অক্কলরে অন্যায় অত্যাচার যিন গরের, হদ্দে ওয়া, তোঁয়ারা সুন্নতর আমল গরো, সুন্নতর হতা হঅ, বেদাত অটোমেটিক যাইবো। নানুপুরর হযরত মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি হুজুরে হইতো দে, বেশি নরম ভাষায়, মিষ্টি ভাষায়, দরদ লইয়েরে হইতো, ওয়া, দরুদ শরীফ ফরো, সুন্নতর আমল গরো, মা বাফর খেদমত গরো, এনে ইন হইয়েরে যাইতো অইয়ে। তো ইন গইত্তে গইত্তে আর ইন গরিবার সময় হডে? এন হইতো যাদ্দে। অন্ধকার দূরি গইত্তো চাইলে এডে লাডি তো গাছ লইয়েরে আঁধাররে বের গেলে অইবো না, লেইট জ্বলাই দঅ, আঁধার এনে যাইবো। বেদাত দূরীভূত গইত্তো চাইলে সুন্নতর সিস্টেম, সুন্নতর তরিকা, সুন্নতর পদ্ধতি যিন আছে ইন বাস্তবায়ন গরি দঅ, বেদাত অটোমেটিক যাইবো। এমনকি হুজুর আরো হইতো দে, হদ্দে ওয়া, হালি টাইমত মা বইনঅল তরহারি কুডর, তরহারি কুডিবার সমত দরুদ শরীফ ফরি ফরি কুডর। চা বানাইবার সমত, চা চামিচ লারদ্দে চা দঅ না, লারিবার সমত এন হঅ না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এন গরি গরি লারর। তো হুজুরে হইতো দে, হদ্দে যে চা ওয়া বানাইবার সমত, লারিবার সমত দরুদ শরীফ ফরা গিয়ে, হদ্দে চা ইবা যে হাইবো ইতার দিলত নবীর মহব্বত সৃষ্টি ন অইবো না? দরুদর মহব্বত সৃষ্টি ন অইবো না? তরহারি কুডিবার সমত হদ্দে সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, ইন হই হই কুডো। তো কি অইবো? তরহারি রাঁধিয়েরে ঘরর সদস্য যারা হাইবো বেগ্গুন আল্লাহওয়ালা অইবো। আর ইয়ার মাইয়াফুয়া তরহারি কুডেদে হইল্লা ইন্দি গাছ এক্কান দিয়েরে এডে মোবাইল ছাড়ি দিয়ে। ইন্দি এন্ডু গিয়া উলঙ্গপনার গান ইন চলের। উরিয়ানি ফাহেশাত উলঙ্গপনার গান ইন চলের, ই চাই চাই তরহারি কুডের। এহন আলু দিয়া ফরিবো দে আধা কেজি, কুডি ফেলাইয়ে দে 1.5 কেজি। এহন আর অসুবিধা নাই, ফ্রিজ আছে দে, বান্দানি তো ফেলাই দিয়া ফইত্তো। আর ফ্রিজত রাই দিয়ে দিয়ে। তো ইন হাদ্দে উনে কেন গরে, ক্লাস 3-ত ফরেদ্দে ইতে ভাইয়রে বিদেশত হদ্দে আঁরে উগ্গো ভিডিও মোবাইল দে। ও বাফ অল, ভাই অল, মুরব্বি অল, এতাল্লাই অফরাধ মুক্ত জীবন, গুনাহ মুক্ত জীবন গঠন গরিবল্লাই এক নম্বর যে জিনিসসান বেশি প্রয়োজন, ইয়ান অইলদে তাকওয়া, আল্লার ভয়। আল্লার ভয় আইবো কেনে? দুয়া পদ্ধতি, বএতেবারে জমান, বএতেবারে মকান। উগ্গুয়া অইলদে সময় হিসাবে তাকওয়া অর্জন গরে, আর উগ্গুয়া জাগা হিসাবে তাকওয়া অর্জন গরে। সময় হিসাবে তাকওয়া মানি ফুরা রমজান মাস শুরু অইতে শেষ ফইয্যন্ত ইবা তাকওয়া অর্জনর মাস। লাআল্লাকুম তাত্তাকুনর মানি ইয়ান। ফুরা সময় এক মাস ইবা যে হনো মুহূর্তে, যে হনো টাইমত ইবার মইধ্যে অনে তাকওয়া জিনিস ইয়ান বুঝিত ফারিবা। ইবা সময় হিসাবে। আর হদিন জাগা আছে, যে জাগাত গেলে তাকওয়া অর্জন অয়, ওয়া কুনু মাআস সাদিকিন, ইয়ান অইলদে এই সম্মেলন, সভা, সিরাতুন নবী, এইল্লা যে সমস্ত মাহফিল অয়, এডে যদি হনো তাকওয়াওয়ালা, মুত্তাকি, আল্লাহওয়ালা হনো মানুষ আইয়্যে দে অয়, ইতারার সান্নিধ্যত যাইয়েরে, বৈঠকত যাইয়েরে বইবে। লাভ কি অইবো? ওয়া কুনু মাআস সাদিকিনর মানিত আল্লামা আলুসিয়ে রুহুল মাআনিত লেহেদ্দে, খালিতুহুম লিতাকুনু মিসলাহুম। তোঁয়ারা ইতারাল্লা উডক বৈঠক গরিবা দে কিয়ল্লাই? আল্লাহওয়ালাল্লা উডক বৈঠক গইল্লে আল্লায় ইতারার সোহবত সান্নিধ্যর বরকতে তোঁয়ারারেও আল্লাহওয়ালা বানাই দিবো। তাইলে অফরাধ মুক্ত জীবন গঠন গরো, গুনাহ মুক্ত জীবন গঠন গরো, ইয়ানল্লা এক নম্বরত আল্লার ফরিচিতি লাভ গরি, আল্লার ভয় অন্তরত রাহো। সামনে রমজান আইয়ের, চাই ইবা বিজনেসর মাস ন, ব্যবসা গরো, হনো আফত্তি নাই। হজু ফুরা 11 মাস ন গরি, ইয়ান ন গইত্তো, ন গইত্তো ন। ইবারে টার্গেট শুধু বিজনেস এবং ব্যবসা ন বানাইবো। ইবা এবাদতর মাস। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রজব মাস শুরু অইলে উগ্গুয়া দোয়া শিখাই দিয়ে না? ইবা হনে হনে জানো? হ্যাঁ? হারা হারা জানো না, তুলন চাই। রজব শাবানত ফইত্তে শিখাই দিয়ে দোয়া ইবা। আল্লাহ। ইন দোষ আঁর। আঁত্তু বউত আগে আইয়েরে অনরারে শিখাই দেওন আছে। اللهم بارك لنا في رجب وشعبان وبلغنا। ইবার অর্থ অইয়্যে দে, ও আল্লাহ, রজব এবং শাবান মাসত আঁরারে বরকত দঅ, রমজান ফইয্যন্ত ফোঁছাই দঅ। রমজানত বরকত ন লাগে? আল্লাহ ন মাতর দে। হতা কি ন বুঝর দে না? এডে আমি তুমি অতএব সুতরাং এবং যদি হইন্নে। বুঝর না? আল্লায় রসুলে দোয়া শিখাই দিয়ে দে কি? اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ও আল্লাহ, রজব এবং শাবান মাসত আঁরারে বরকত দান গরো, রমজান ফইয্যন্ত ফোঁছাই দো। রমজানত বরকত লাইবো না ন লাইবো? ন হয় দে। হদে অইবো? আর আরমানি সাব উগ্গা মেসাল দিয়ে। আরমানি সাব মানে কোরআন হাদিসর রস বাইর গরে দে। রস বাইর গরে দে। এদিগ্গিন এলম আল্লায় দান গরিবো দে, অসুস্থ অইবো। আল্লাহ শেফায়ে কুল্লিয়া আজেলা নসিব গরুক, আমিন। হুজুরে হদ্দে উগ্গা মেসাল দি বুঝায়, কি সুন্দর গরি। হদ্দে হনো উগ্গা ডাক্তরে উগ্গা রুগীরে ওষুধ দিয়ে। এই ওষুধ ইবা ঠান্ডাত্তুন আলক অই ন ফারিবো। ফার্মেসি অইতে লই তোর ঘর ফইয্যন্ত দুইয়ান বরফ আন গই, বরফ বেরাইয়েরে ওষুধ ইবা ল। দুই বরফর মাঝদি ওষুধ ইবা চাবি গরি সুজা ঘরত লই যাই ডিপত রাখ গই। তইলে ইতে ফার্মেসিত্তুন দুইয়ান বরফর মাঝখানে ওষুধ ইবা চাবি ধরি, হডাইন্নে ঘরত আনি ডিপত রাইক্কে। ডিপত বাআত্তু বরফ দিয়া ফরে না? কিয়া? বরফ এডে জমে, বরফে জন্ম দে দে বরফরে, ডিপে। ইয়ো রসুলে যিবা দোয়া শিখাই দিয়ে, ও আল্লাহ, রজব এবং শাবান মাসত বরকত দো, রমজানত ফোঁছাই দো। রমজানত বরকত ন লাইবো দে নয়, দোয়া গরা ন ফরে, দোয়া ছাড়া ফুরা রমজান মাস ইবা বরকতর মাস। সুবহানাল্লাহ। এই সামনে রমজান মাস আইয়ের দে। আঁরার রমজানর টার্গেট অইয়ে দে তিন্নান। এক্কান অইয়ে দে নতুন হঅর, 2 নম্বর অইয়ে দে ঈদর বেড়ানি, 3 নম্বর অইয়ে দে রমজানত কিছু ব্যবসা বাণিজ্য, আর কিছু নাই। আঁত্তু লাগেদ্দে যদি এই যুগত ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি যদি জীবিত থাইলে, ঈদর দিন নুয়া হঅর কিন্নে দে ইন্দি ঈদর নমাজ ফইত্তো হনিক্কা যাই ন ফারিবো বলে ফতুয়া দিতো। যে হারে শপিংঅর মাস বানাইয়ে আঁরা। শুধু মুরতফুয়া ন, মাইয়াফুয়া সহ ফুরাই যাগই গোটা মার্কেট। আর হঅর কিনেদ্দে হন্দিন? এক্কান হঅর রসুলর নির্দেশনা মোতাবেক যিন মুরতফুয়াল্লা মাইয়াফুয়াল্লা নির্ণয় গরি দিয়ে, এক্কান অইন্য কিনের, ওই ইহুদি খ্রিস্টানে যিন সিলেক্টেড গরি দিয়ে কিনেদ্দে। আবার এক এক বছর এক এক্কান নাম দে। এক বছর দিল দে বলে ফাকি। ইন ন ফাইদে বউত মাইয়াফুয়া ছাদত্তু ঝাম মারি মরি গিয়ে। তো এক ইহুদি যুবকে অনলাইনর মধ্যে এক্কান স্ট্যাটাস দিয়ে দে, মুসলমানর যুবক অল, তোরা রোডত লামিয়েরে ইহুদিবাদ নিফাত যাক, আঁরার বিরুদ্ধে জিহাদ গরিবি, যুদ্ধ গরিবি, কি হস? ইন হইলে আঁরা তামাশা নি, কিল্লা হইতে আমি? তোরা মনে গরিবি যে আঁরা তোরারে মারিদ্দে ফিলিস্তিন অইতে মামলা, এদিন অইতে। না, না, আঁরা তো তোরার বিরুদ্ধে ওদিন অইতে যুদ্ধ শুরু গরি, যে তারিখত্তুন তোরার মাইয়াফুয়া অলরে আঁরা মার্কেট ফইয্যন্ত ফোঁছাইতে। ওই তারিখ অইতে তোরার বিরুদ্ধে যুদ্ধ শুরু, যেই তারিখত্তুন তোরার নবীর সুন্নতি পোশাক ফর্মুলা মোতাবেক পোশাক ইন রাস্তার মধ্যে আসেন ভাই আসেন, 20 টাকা 50 টাকা দিয়ে কিয়া ন লস, আর আঁরা সিলেক্টেড গরি দি ফ্যান্ট ইবা ফাডা অইলেও 4000 টিয়া দি মার্কেটত্তু কিনস। বেগ্গিন ঠিক। ন দেইবা না সামনে রমজানত? হঅর কিনেদ্দে। আজি শেখ, মাইয়াফুয়াল্লা হঅর কিনেদ্দে। ইয়ান আগাগোড়া উদ্দে। কিরে ও আজি শেখ? তোঁয়ার মাইয়াফুয়া আলক অইয়ে, ডঁর অইয়ে। ইবা গাত দিবা দে না? হদ্দে দুই দিন ফারে ও কি অইয়ে? দুই দিন ফতুয়া ন দিতো। হায় রে। ফুরা রমজান মাস ইবা যাইবো দিন এই তালিমে। বহু আল্লাহর বান্দা এন আছে দে। ফুরা 11 মাস তো উগ্গা কোরআন শরীফর ফাতা ন উডায় দে, ন উডায়। ফুরা উগ্গা মাস যাইবো দে রমজান মাস। ইন হবো। তোর মসজিদ যিয়ানত খতম তারাবি চলে, ইয়ান মসজিদ ন বলে। এটা এখন কেনগরি থিয়াইবো? সুরা তারাবি হডে চা। এনে ন ফরে। এডে আরো ফেঁচ লাগাই দিয়ে দে মৌলইয়ে, হদ্দে 8 রাহাত ফইল্লে অইবো। ফায়ার সার্ভিসে তো অইন্যান ধরাই দিলে দিলে। ইতে এনে ন ফরেদ্দে, তুই আষ্টত কিল্লা গেলি গই দে? 20 ফইয্যন্ত অইলে হমাজ, ইতে যেদ্দুর শরীরে কুলাইত্তে পারে, 12, 16 ফরত গই। হডে যাইবি হর? বেইয়ন উগ্গা ফুল অইলে, আর এক্কান ফুট গালাই দিলে অই আর তা না। এহন উগ্গা বেইয়নত যদি 70গা ফুল অয়, 70গা বেক্কো যদি ফুট দিয়া ফেললে, ইবা বেইয়ন থাইবো না ফুট অই যাইবো? تن همه داغ داغ شد، کنبہ کجا کجا نہاں، এক দিলে মন صد آرزو، دل بہ کجا کجا نہاں۔ এতল্লা ও বাফ অল ভাই অল, হতা এদ্দুর। সামনে উগ্গা মাস আইয়ের দে রমজান মাস, ইবা বোনাসর মাস। হাদিস শরীফর মইধ্যে আছে দে, শাবানর শেষর দিকে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শাবানর শেষ জুমাত সমস্ত সাহাবায়ে কেরাম, মুসল্লিয়ানে কেরাম বেগ্গুনর হাছে এই রমজান মাসর আগমন উপলক্ষে ভাষণ দিয়ে, قد أظلنا شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن। এভাবে হাদিস, লম্বা হাদিস, সলমানে ফারসির হাদিস ইবার মইধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ানও হইয়ে দে, রমজান মাসত হনিকিয়ে যদি এক্কান ফরজ এবাদত গইল্লে 70গান ফরজ এবাদতর সওয়াব দিবো। এক্কান নফল এবাদত গইল্লে গায়রে রমজানত ফরজ এবাদতর যে সওয়াব, রমজানত নফল এবাদতর সেই সওয়াব। এতল্লা রমজানর মাস ইবাত, আইয়ের দে রমজান মাস ইবাত, ব্যবসা বাণিজ্য গরিবা, আঁই মানা ন গরি। ব্যবসা বাণিজ্য ফুরা 11 মাস উয়ান দোয়ানর ভাড়া তুলি ন ফারো, ন গরিবা কি? কিন্তু এবাদত যেন মিস ন অয়। নামাজ মিস ন অয় ফান। ফোঁইত্তা এনো উডা ফরের, অনো উডা ফরের। তাহাজ্জুদ মিস ন অয় ফান। ডেইলি ফতি ওয়াক্ত নামাজর আগে, ফতি ওয়াক্ত নামাজর আগে এক ফাতা, নামাজর ফরে এক ফাতা। যদি দুই ফাতা গরিয়েরে অনে কোরআন শরীফর তেলাওয়াত গরিগিয়ন দে অয়, রমজান শেষ অইতে অইতে অনত্তু এক খতম কোরআন শেষ অই যাইবো। ও ফতি ওয়াক্ত নামাজর আগে হ ফাতা? এক ফাতা। আগে এক ফাতা, ফরে এক ফাতা। ফইল্লে একদিনে এক ফারা অটোমেটিক যাইবো। কেনে, ফাঁচ ওয়াক্ত নামাজ। হ ওয়াক্ত নামাজ? ফাঁচ ওয়াক্ত ধরো না, ফাঁচ ওয়াক্ত। এনে তো তারাবি আছে, বিতির আছে, এর বাদে। ফরজ ফাঁচ ওয়াক্ত তো, এই ফাঁচ ওয়াক্ত নামাজত অনে যদি নামাজর আগে এক ফাতা, ফরে এক ফাতা ফইল্লে, ডেইলি হ ফাতা অইবো? 10 ফাতা ন? তো 10 ফাতায় এক সিয়ারা, 10 ফাতায় এক সিয়ারা। অনর তো হষ্ট ন অইবো আর। এন এক সিয়ারা ফইত্তো অইলে, হমাই দিবো না, কেন গরি ফরিবো? কিন্তু ফতি নোয়াজর আগে যে 10 মিনিট আগে যাইয়েরে যদি কোরআন শরীফ খুলিয়েরে বই, উগ্গা ফাতা ফরি কিনি তো বেশ ন, এক ফাতা ফরি বাঁধি দিল। এন গরি যদি ফইল্লে, রমজান শেষ অইতে অইতে আঁরা বেগ্গুনত্তুন উগ্গা খতম শেষ অই যাইবো। রমজান মাস ইবারে কোরআনর তেলাওয়াত দি সাজাইয়ো। মানুষ অলরে দান সখাওয়াত গইজ্জো। আবার বউত মাইনষে মনে গরে দে দান সখাওয়াতল্লা বুলি রমজান শর্ত, জকাতল্লা রমজান শর্ত, এন মনে গরে। আসলত নয়। অনর ঢাহাদি ঘরর মানুষ আজিয়া বাজার গরি ন ফারের দে, দুই বাজার অই গিয়ে। যে ঘরত দুয়ার বাঁধিয়েরে বই থাকি, মাইনষরে হইও ন ফারে। তো মাইনষে আরেকজন ফইসাওয়ালা মাইনষরে যাইয়েরে হঅর গই দে, ওই তো এক্কেবারে হষ্টত আছে। কিছু বাজার টাজার খরচর লাই কিছু টিয়া দিস্যি নি? ঘর রোজা ন আইয়ে, হড়ে যাইবি না? রমজানত দিয়ুম তো। কিরে, ই রমজানর লয় সম্পর্ক নেই? ধনী অলর সম্পদত জাকাত ছাড়াও গরিবর হক আছে, জাকাত ছাড়াও হক আছে। এতল্লা জাকাতল্লা রমজানল্লা সম্পর্ক ন। জাকাতল্লা বছর ফুরানিল্লা সম্পর্ক। আঁরার দেশত ইবা রমজানরে বাছি লইয়ে দে কিয়ল্লাই, একে 70 সওয়াব ডবল ফাইবার লাই। এতল্লাই এবাদত দি, কোরআন তেলাওয়াত দি, দান সখাওয়াত দি, রমজান মাস ইবারে সাজাইলে ওই তকওয়া অর্জন গরনর মাস যিবা আছে, ইবা আল্লাহ বলিয়েরে তকওয়া অর্জন অইবো। তকওয়া অর্জন অইলে ফবিত্র জীবন ফাইয়ুম, ফবিত্র জীবন যেত্তে অর্জন গরিত ফাইজ্জুম, মৃত্যুর বিছানার মইধ্যে এডে কিয়াত্তু যাইয়েরে শিখাই দিয়া ন ফরিবো। অটোমেটিক মুচকি হাসি দিয়েরে কলমা বাইর অইবো। আল্লায় এন অইত ফারে দে ফেরেশতা দিয়েরে জন্নতর স্থান ফইজ্জন্ত মৃত্যুর বিছানাত আল্লায় দেহাই দিবো। সুবহানাল্লাহ। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.